กราบทักทายสบายดีพี่น้อง สบายดี สวัสดีพี่น้อง เอฟซีทุกคนทุกท่าน พ่อฮักแม่ฮัก ลุงป้าอาปู่ย่าทุกคนเด้อ พบพ้อกับตู้สิทธิ์ปันสุขพี่น้องเอ้ยเนาะ เอา ถือว่าก็ได้แก้ไขปัญหามื้อนี้พี่น้อง กับคณะพรรคบ้านเพิ่นเนาะ ก่อนอื่นเบิดกะขอขอบใจไปทางอันคณะบ้านเนาะ นายบ้าน ปกส ปกส ป้องกันความสงบ เพิ่นก็เฮ็ดเวียกไวพี่น้องเอ้ย ขอขอบมกขอบใจเพิ่นหลายๆ เพิ่นก็บ่ได้นิ่งนอนใจเนาะ เพิ่นฮู้ข่าวเพิ่นก็ปั๊บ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 โลด ถือว่าแก้ไขปัญหาไป จบไปมื้อนี้เนาะ ทั้งที่ญาติพี่น้องตัวเองก็บ่แม่นพี่น้องเอ้ยเนาะ บัดนี้นี่สรุปก็คือว่าทางคณะเพิ่นก็ได้ปล่อยโต ปล่อยโตเพิ่นกลับบ้านเนาะ ปล่อยโตเฒ่าเตอเนาะ เฒ่าเตอนี่กลับบ้าน ทีแรกเพิ่นก็บ่อยากปล่อยแหละพี่น้อง เบิ่งสิไล่เรียง ไล่เรียงจั่งใด สรุปให้ฟังเนาะพี่น้องเนาะ เอาแต่ต้นเนาะ เริ่มต้น เริ่มต้นนี่ เดี๋ยวตู้สิทธิ์สิอธิบายสู่ฟัง ย้านว่าเอฟซีบางท่านยังบ่เข้าใจเรื่องราวนะพี่น้อง เอาเบื้องต้นเลยก็คือว่า เครื่องของที่เสียไปของบ่าวเกตหั้นเนาะ เนาะ ของทางบ่าวเกตมณีนะ ผัวมะนาวนะ สิ่งที่ลาวเว้ามาน่ะ แม่นความจริงเบิด การเสียนี่มีมูลความจริงเบิด และแม่นทุกอย่างแม่นเบิดเนาะ หนึ่ง ตู้เชื่อม สอง สว่านเนาะ สว่านไฟฟ้า สาม สว่านแบบใส่แบตเตอรี่ สี่ วงเดือน ห้า ห้านี่แม่นหินเจีย ห้าอย่างพี่น้อง ห้าแม่นหินเจีย คือแต่ละอย่างนี่ เฒ่าเตอเป็นคนเอาไปเบิดเลย เอาไปนี่อันละ 200,000 เนาะ เอาไปนะ ไปก็บ่ได้แม่นว่าไปแลกเอาเงินดอก ไปแลกเอายา ทีแรกถามนั้นบ่ฮับ บ่แม่น เฮาบ่จัก บ่ได้เอา ให้เฮาเป็นหยังก็ได้ ให้เฮาตายก็ได้ ฟ้าฮ้องบึ้มๆ มื้อนะ มื้อไปมอบรถไถ มื้อไปอันผูกแขนรถไถ เฮารับโลด ฟ้าผ่านี่ ให้ฟ้าผ่าเฮาก็ได้วะ ย้านอยู่หลายคนแน่ คันอยู่ใกล้ก็ย้านเพิ่นสิผ่าลงมาอยู่พี่น้อง คันอยู่ผู้เดียวหั้นนะ เนาะ บัดนี้อยู่หลายคนแน่บัดนี้ คือไดเนาะ ลาวเว้านี่ ข้อยก็จนว่าแม่นแท้ ย้านมันบ่จักอีหลีแท้วะ หากก็บ่ได้เชื่อเต็มร้อยดอก หลังจากนั้น บัดนี้บ่าวเกตก็ถามบ่าวเกตว่า เจ้าอยากได้บ่ เจ้าอยากได้คืนมาอยู่บ่เครื่องเจ้า อยากได้ บ่าวเกตว่า อยากได้เครื่องคืนนั่นแหละ ลาวว่า เงินคำผัดบ่มี บัดนี้แม่ตู้สิทธิ์นี่เนาะ ก็เลยให้คำแนะนำว่า เอาเงินไปไถ่มา แล้วเอามาไว้อยู่เฮือนข้อย ถ้ามีเงินน่ะจั่งมาเอานำข้อยคืน เท่าใด มันก็มาตั๋วเอา 400,000 เฮาก็บ่ทันมันเนาะ เฮาก็บ่คิดว่ามันสิเหลี่ยมปานนี้หั้นแหละ แล้วก็เอามะนาวนั่นมาขอยืมเงินกับบ่าวเกต แม่น่ะบ่ได้มาดอกแม่นะ แม่เพิ่นนะ ส่วนหลายมีแต่สิให้มะนาวดอกพี่น้องเอ้ย ยืมเงิน 400,000 มันได้เงินปึ๊บ บาดนี้หลังจากได้เงินปึ๊บ เฒ่าเตอได้เงินปึ๊บ ย่างเมือ บาดนี้ย่างมาเฮือน บับ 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 หลังจากข้อยถ่ายคลิปแล้ว ข้อยขี่ไปทันแถวผีป่าช้านี่ ข้อยก็ซ้อนขึ้นรถไปไส ไปเอาตู้เชื่อม ว่าซั่นเด้ เอาเงินให้ 400,000 หลังจากที่ว่าได้ตู้เชื่อมแล้วปึ๊บ ผู้เกี่ยวมอเตอร์นี่ ไปเอาตัวเชื่อมนี่บ่ได้ตัวเชื่อม บ่ได้ตัวเชื่อม ไปซื้อยามาเสพอีกบาด ตัวข่อย ที่ข่อยเสียความรู้สึก ข่อยเอาเงินให้ด้วยความหวังดี ให้ยืมนะ ให้ไปเอาเครื่องเอาของมานะ ไปซื้อยาม่ามาเสพอีก 100,000 ซื้อมาสูบให้พี่อ้ายเห็นอีก พ่นใส่หน้าพี่อ้ายอีก พี่อ้ายว่า พ่นใส่หน้าบ่าวเกตเนาะ เครื่องลาวก็เสีย มันยังมาเฮ็ดแบบยามลาวอีกนะ ลาวคือสิเสียความรู้สึกนั่นแหละ ในเรื่องนี้นะ ข่อยอีตนพระเอกบาดนี้พี่น้อง อีตนแฮงคือบ่าวเกต ฮองมานี่แม่นมะนาวบาดนี้ ความอีตนนี่เนาะ ผู้ใหญ่กับอีตนบ่ต่างกับข่อยดอก สองคนนี่ หลังจากนั้นบาดนี้ หลังจากนั้นนี่ ข่อยเลยบอกผู้เป็นแม่เนาะ ว่า เพราะว่าหลังจากที่ว่า และตอน และเพิ่นอัน หลังจากได้เงินที่ว่าข่อยให้ไปไถ่อันนั้นแหละ ทุกคนจื่อบ่ มะนาวน่ะ มาแวะเอาเงินอัน มาแวะเอาเงินสิไปซื้อน้ำมันรถไถ ข่อยก็ให้ยืมอีก 2 ล้าน มาแวะเอาเงินน่ะ ทั้งที่ญาติพี่น้องตัวเองก็บ่แม่นเด้ทุกคนเด้ ให้ยืมอีก 2 ล้าน ยืม 2 ล้านแล้ว ข่อยเลยถามว่า ใช้ตู้เชื่อม ข่อยสิเอาไว้ บ่ได้ มันไปเอาบ่ได้ มันว่าเขาบ่อยู่เฮือน โอเค คันว่าบ่ได้ ข่อยฮู้เลยเด้ ข่อยฮู้เหลี่ยมแหละ เพราะว่าข่อยก็ผ่านมันมาก่อนนะ แนวมันบ่นั่นแหละ ข่อยก็ฮู้เหลี่ยมว่า คันว่าบ่ได้ตู้เชื่อมนี่ ข่อยว่าเงิน ข่อยก็อยากฮู้ว่าเงินนี่ยังครบบ่ บัดนี้ข่อยว่าเอาเงินมาให้ข่อย ถ้าบ่ได้ตู้เชื่อม ขนาดเงินก็บ่ได้บาดนี้ เอาไปซื้อยาม่าเสพ มาข่อยบอกคุ้มเอาเงินมาให้ข่อยคืน คันบ่ไปเอาตู้ บ่ไปเอาเครื่องมากะ เอาเงินมาใช้ข่อยคืนเนาะ ในจำนวนที่ข่อยยืมเอามาให้ข่อยคืน เดี๋ยวนี้ข่อยบอก ข่อยบ่แม่นเสี่ยวใดเนาะ หรือว่าสิให้ข่อยเอาทหารไปเอาเองบ่ หรือแม่สิเป็นคนเว้า ข่อยเลยมอบให้แม่ลาวเว้า แม่ลาวเลยเว้าบาดนี้ เว้าเลย หลังจากนั้นเลยก็มีปากเสียงกัน เงิน 400,000 นี่มึงสิให้ตำรวจให้เขามาจับกูบ่ ทางลูกเว้ากับแม่ กับทางอันเอื้อยเพิ่นโทรมา ทางนั้นผู้นั้นก็ให้ท้าย ข่อยสิเว้าซี่ซะ นางแอมนะ มาบัดมันก็เลยดื่ม มันเลยฮ้าย ฮ้ายอะไร จับมีดกับเชือก ไปนานะ เอามีดพันกระติก พันกระติกน้ำแข็งอีก พฤติกรรมพี่น้อง พันกระติกน้ำแข็ง อาจสิขู่ว่าสิไปทำร้ายตัวเอง ไปผูกคอตายมันหยังนั่นแหละ แล้วข่อยคิดเรื่องออก ตู้คำเว้าถืก ตู้คำอยู่ไทยพี่น้องตอนนี้ ตู้คำว่าที่ลาวให้นั่น บ่แม่นว่าลาวให้เหลือใจอันนำลูกลาวเป็นคนชั่วได้ตู้สิทธิ์ว่า ลาวบ่ได้ให้เหลือใจว่านำลูกลาวซั่นซี่ได้ ลาวให้ย่านลูกลาวไปผูกคอตายเด้อันนั้นว่า แล้วก็ใช้ลูกเขยกับลูกสาวไปหาเลาะหาตั้งแต่กลางคืน ที่ลาวมาให้ตอนเช้านั่น ลาวให้ย้อนว่าย่านลูกลาวน่ะตายพี่น้อง ย่านลูกลาวไปผูกคอตายเนาะ เข้าใจอยู่ดอก หัวอกความเป็นแม่เนาะ เข้าใจ ก็บ่ได้ว่าหยัง แต่ข่อยมาเข้าใจว่าตัวที่ลาวให้นะ ลาวให้ย่านหมอตือนี่ไปทำร้ายตัวเอง ผูกคอตายเนาะ หลังจากนั้นบัดนี้ลาวก็หนีออกจากเฮือน เอาได้ยาแล้วก็ไปเสพ อาจสิเบิดฤทธิ์ อาจสิเบิดฤทธิ์ แล้วก็อาจสิอยากนอนบัดนี้เนาะ อาจสิเบิดฤทธิ์ และอาจสิอยากนอน หลังจากอยากนอนเนาะพี่น้องเอ๋ยเนาะ หลังเบิดฤทธิ์อยากเข้าอยากนอน ขอโทษนำพี่น้อง ข่อยฟังเสียงหมา เพราะว่าหมาข่อยเห่าหยัง เห่างัวบ่ เอ้ย เฮ้ย บึ้ง เอ้ย เอ้ย บึ้ง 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 เห่างัวอีหลี มันเห่างัวอีหลีเนาะ หลังจากที่ว่าเพิ่นหิวข้าวเนาะ หรือว่าอาจสิคิดชวดแล้วบาดนี้ มันเบิดฤทธิ์ยา หรือว่าคิดย้านคิดหยังแล้วเนาะ มามอบโตบาดนี้ มามอบโต เนาะ มามอบตัวแล้วก็มาโทรใส่ข่อยมื้อเช้านี้ และก็แม่สิจี้ บัดนี้ก็แม่เพิ่นสิจี้ ข่อยละว่าในนี้ แม่น้องมะนาวเอ้ย ลาวน่ะคิดว่าผู้ใหญ่ผู้เดียวเด้ อันที่ว่าให้เอารถไถไว้ ข่อยสิบอกลาวว่าเกือบเบิดทุกคนเนาะ ที่เข้าเงินซื้อนะ เพิ่นตกลงเห็นดีนะ เกือบอยากว่าเบิดทุกคนเด้อ พี่น้องเด้อ ที่อยากให้เอารถไถมาไว้ก่อนเนาะ เดี๋ยวข่อยสิอธิบายเรื่องรถไถเนาะ ลาวยังอยากเว้าไปตามเพลงลาว แต่ว่าข่อยบ่ได้ถือโทษโกรธเคืองดอก แต่ว่าสิอธิบายสู่เอฟซีฟัง หรือว่าลาวฟังนำ คันลาวเบิ่งคลิป แล้วก็นางแอมนำเนาะ ลูกสาวลาว หลังจากนั้นลาวก็โทรมาว่าตอนนี้ลาวก็ได้ยั่วลูกลาวนี่ มาฮอด มาหาในบ้านแล้วว่าซั่นเนาะ ตอนเช้าหลังจากมอบโต แล้วลาวก็บอก ลาวนี่สิคิดว่าลูกลาวนี่เก่งบ่ หรือว่าจะใด ลูกชายลาวคิดว่าไผจับก็บ่ได้ ลาวว่า คันมันฮู้นี่อันตราย ลาวว่า ลาวว่าลูกชายลาวนะ มันเว้าว่าคันไผไปจับตอนเว็นนี่ระวังได้เป็นศพเลย มีได้ศพ มันเว้าอยู่เถียงนาหั้นนะพี่น้อง ข่อยคิดในใจแล้วข่อยอยากหัว ข่อยนะ ข่อยอยากหัวเนาะ เก่งกว่าลูกลาวก็ตายมาแล้ว ตายมาคาคุกนะ เนาะ ว่าเก่งๆนะ ข่อยก็เห็นมาหลายแล้ว แต่ข่อยบ่อยากเว้าหยังตอนนั้นเนาะ ก็เลยว่าเฉยอยู่ แล้วก็บัดนี้นี่ข่อยก็ว่า ถ้าหากว่าแม่น้องมะนาวเนาะ บ่ เจ้าผู้เป็นแม่ เจ้าเป็นหลัก ถ้าเจ้าฮักลูกเจ้า เจ้าต้องฮักให้มันส่ำกัน เจ้าสิเอียงซ้ายเอียงขวา สิฟังแต่ผู้นี้ สิแฟงแต่ผู้นั้น คือว่าง่ายๆ ลูกเขยลาวมาอยู่นี่ก็ส่ำลูกลาวเด้พี่น้อง มาเอาลูกสาวลาว บัดนี้เครื่องที่เสียเครื่องไฟก็เครื่องลูก บัดนี้ เจ้าสิเฮ็ดจั่งใดเนาะ คือพ่อฮักข่อยส่งมาบอกนั่นแหละ ตอนนี้แม่ ตอนนี้นี่ เจ้าเฮ็ดบ่ฮู้ร้อนฮู้หนาวอิหยัง ทั้งที่ลูกเจ้านี่กระทำความผิดส่ำว่าโจรแหละ เจ้าสิบ่เฮ็ดหยังเลยบ่ เจ้าสิบ่แจ้งนายหมอกนายบ้าน อบรมสั่งสอนอิหยังเลยบ่ คันว่าบ่จับกะ ลาวก็เลย เพราะว่าข่อยก็เลยว่า คันถ้าว่าแม่ คันว่าเจ้าบ่เฮ็ดหยัง สิปล่อยให้เรื่องนี้เงียบไปเลย และแม่นผู้ใหญ่นี่ ให้เอารถไถน่ะมาไว้ก่อน เด้อพี่น้อง ฮอดตอนรถไถ ฟังคักๆเด้อทุกคนเด้อ ฟังคักๆ นางแอมคือกัน หรือว่าแม่น้องมะนาว จักลาวสิเข้าใจหรือบ่เนาะ คันข่อยอธิบายสู่ฟัง แล้วก็ญาติพี่น้องลาวที่ว่าซื้อให้แล้วเป็นหยังคือเอาคืนน่ะนะ เนาะ ฟังคักๆ ซื้อนี่ จุดประสงค์ผู้ใหญ่ซื้อนี่ เพิ่นซื้อเพิ่นอยากให้เป็นคนดี ซื้อให้คนดุคนหมั่น คนทำมาหากิน เนาะ บ่แม่นซื้อให้ขี่ม้า บ่แม่นซื้อให้คนบ่ดี บ่แม่นซื้อให้โจร ไปซอกทำมาหากิน เพิ่นบ่อยากสนับสนุนคนแบบนี้ เนาะ และในช่วงเวลานั้น ที่ได้ถ่ายคลิป แต่ว่ายังบ่มีการมาหาเจ้าหน้าที่ และผู้ใหญ่เพิ่นว่า ถ้าว่าแม่น้องมะนาวบ่เฮ็ดหยัง ลาวบ่บอกสอนลูกชายลาวอิหยัง ลาวพร้อมลูกชายลาว ลาวบ่บอกสอนหยัง ลาวสิปล่อยไปเลย ลาวบ่เว้าบ่ว่าหยัง แล้วกะลาวสิเว้าว่าบ่แพ้มัน แล้วกะเว้าบ่หยังบ่ได้ แล้วเฉยอยู่ แม่นผู้ใหญ่นี่ให้ไปเอามาไว้ เจ้าบ่แพ้ลูกเจ้าแหละเด้ ผู้ใหญ่ว่า จุดประสงค์ในเมื่อว่า เจ้าบอกสอนลูกเจ้าบ่ได้แหละ บ่แพ้มันแหละหมอเตอ บัดมื้อบ้ามันขึ้นเด้ มันอยากเสพเด้ มันม้างเครื่องรถไถไปขายเด้ มันเอานั่นเอานี่ เฮ็ดนั่นเฮ็ดนี่ ใส่รถถอกรถไถ หรือว่าเครื่องที่ผู้หลักผู้ใหญ่ซื้อให้เด้ กะบ่จักแหละ คือลาวเว้าแน่พี่น้อง แน่ เพราะฉะนั้น ย้อนลาวเอาลูกลาวบ่อยู่นี่แหละ เพิ่นจั่งว่า เป็นห่วงว่ามันสิเกิดหยังขึ้น และช่วงเวลานั้นน่ะ ตอนที่ว่ายังบ่ได้มาหาเจ้าหน้าที่ เพิ่นจั่งอยากให้ข่อยน่ะเอารถมาไว้ก่อน เนาะ แม่นว่าซื้อน่ะ ก็ย้อนอยากให้ซุเจ้าเฮ็ดนา ถืก แม่มะนาวเว้าว่าอีก ย้อนว่าซื้อให้มะนาวกับบ่าวเกต บ่แม่น บ่แม่น แต่ฟังคักๆ คือเว้าแหละ ถ้าว่าบ่าวเกตกับมะนาวบ่เป็นตัวของตัวเอง คือข่อยเว้า คือที่ตอนแต่ข่อยสิซื้อรถกะ เนาะ หรือว่าจั่งใดก็ตาม คือเรื่องมันวุ่นวายนี่แหละ ข่อยก็มีสิทธิ์ เพราะว่ารถนี่ข่อยไปซื้อนี่ยังข่อยใส่ชื่อข่อย ยังว่าผู้ใหญ่ให้ใส่ชื่อข่อย ตั้งแต่มื้อไปซื้อพุ้น ถ้ามันบ่คักบ่แน่ อย่าว่าใจดำก็ว่าเนาะ ในเมื่อเจ้าบอกสอนลูกเจ้าบ่ได้ แต่ว่าเจ้าไปให้ท้ายลูกเจ้า ลูกเจ้าเสียคนย้อนไผ ย้อนเจ้าเอง ลาวสิคิดได้อยู่บ่พี่น้อง ฮะ ลาวสิคิดได้อยู่บ่ กับนางแอมนี่ลาวสิคิดได้อยู่บ่เนาะ และเรื่องรถไถเนาะ ให้ทุกคนเข้าใจเด้อว่าข้อยบ่ได้มี กับผู้ใหญ่นี่ บ่ได้มีจุดประสงค์เจตนาสิว่ามาเอาคืน และลาวเว้าเว้นนี่ว่าผู้เดียวที่อันอยากให้เอามาคืน ข้อยอยากบอกว่าเบิดทุกคนเนาะ เบิดทุกคนที่เอาเงินให้ซื้อรถไถนะ เพิ่นเบิ่งแลเพิ่นบ่คักแล้วเพิ่นอยากให้เอามาไว้คืน หนึ่ง ย้านลูกเจ้าเมายาอาละวาด ทุบเครื่องของที่ข้อยซื้อไป ทุบรถไถ ยกตัวอย่างว่าง่ายๆ ทุบรถไถ จูดเผาบ่ เฮาเห็นอยู่ตามข่าวพี่น้องเนาะ แต่มื้อนั้นก็ยังเอามีดเอาพร้านะ พันกระติกน้ำนะเนาะ แต่ข้อยก็เว้าลัดไว้แล้ว ตั้งแต่มื้อข้อยเอารถไถไป ถ้าว่าแตะต้องรถไถ ข้อยก็บ่ได้ไว้หน้า บ่ได้เห็นว่า บ่เกี่ยวกับแม่อีกนะ บ่เกี่ยวกัน คือผู้แม่นี่บ่เกี่ยว สิเว้าแนวใดก็อย่าเนาะ ถ้าว่าแตะต้องรถไถที่ข้อยซื้อให้มะนาวเนาะ เนาะ แล้วก็หลังจากนั้นบัดนี้ ลาวก็เลยยั่วให้ลูกชายลาวนี่ ต้องได้มาหากันจัดตั้งเนาะ เพราะว่าข้อยเว้าแบบนี้ คันว่าลาวบ่เอาจั่งใดกับลูกชายลาว คือยังบ่เฮ็ดหยังกับลูกชาย ผู้ใหญ่เพิ่นนี่ให้เอารถนี่มาไว้ก่อน เพื่อความปลอดภัย และบัดนี้แหละ ทางบ่าวเกตกับมะนาวน่ะ ขอ เฮาสิรักษาดอกเนาะ เฮาสิรักษา เฮาสิบ่ปะ เฮาสิเฝ้า เฮาสิเฝ้า เฮาสิบ่ไปไส ผู้ใหญ่ก็เลยว่า มองเห็นความตั้งใจของบ่าวเกตกับข้อยนี่แหละ ข้อยก็เลยให้เจ้าเบิ่งเนาะ มันก็สิฮอดยามไถไร่ไถนาเลย ให้เจ้าเบิ่งให้มันรอด ตอนที่ว่ามื้อเฒ่าเตอหนีไป ให้เจ้าเบิ่งเด้อ บ่ให้มันเฮ็ดหยังเด้อ คันบ่กุ้มแล้วข้อยสิเอามาไว้ คันบ่กุ้มเนาะ คนที่ถ้าโอกาสหลายพี่น้องเอ้ยเนาะ แบบนี้นะ หลังจากนั้นมาปุ๊บบาดนี้ หลังจากมานะ มาหาทหารเนาะ คณะนายบ้านอิหยังเพิ่นนั่นแหละ ปกส ปกส เพิ่นก็มีแผนของเพิ่นแหละเนาะ มานี่ ตอนมานี่เพิ่นก็ ป๊อดโธ่ ยังขึงอยู่เด้พี่น้องเอ้ย มาเฒ่าเตอนี่ ถือว่ายังบ่ย้าน ยังบ่กลัว ยังบ่มีการสำนึกผิดเนาะ ตอนที่ว่ามาตอนทำอิด ท่าทางเนาะ ท่าทาง หรือว่าท่านั่ง หรือว่าการเว้าจานี่ เต็มคาราเบลมานะพี่น้อง ถือว่าบ่ย้าน บ่ย้านกลัว นี่ เห็นบ่ ท่านั่งนี่ แล้วก็ แล้วสินั่งแบบ คำว่างูกับงูเห่าพึ่งคอนะ ถือว่า แต่ว่าสำนึก แต่ว่าแบบว่า คิดย้านนั่นแหละ ก็ย้านนี่แหละ ย้านความผิดตัวเองนี่แหละ แต่ว่ายังขึงอยู่เนาะ หลังจากนั้นบัดนี้ หัวหน้าป้องกันเพิ่นเนาะ ทางป้องกันเพิ่นมาเห็นสภาพ เพิ่นเอิ้นทางบ่าวเกตนี่เข้าไปถามก่อน เรื่องราวนี่เอาหยังแน่ เอาหยังแน่ไป เพิ่นประเมินมูลค่าบัดนี้ เพิ่นว่า โห มันบ่แม่นเรื่องน้อยๆ เด้ อันนี้ว่า ก็เห็นแต่แม่ลาวกับเอื้อยลาว นางแอมมาแล้ว เห็นเป็นเรื่องน้อย เพิ่นว่าซี้ หลังจากนั้นทางหัวหน้าใหญ่เพิ่นก็บอกให้ไปเอาเฒ่าเตอมา เพิ่นก็ใส่กับมือกับแล้วบาดนี้ โยบเข้าบาดนี้ จากเป็นงูเห่าเป็นงูจงอางก็ขดเข้าบาดนี้ คิดในใจนะ อ้ายบอกโตแล้ว คิดในใจ อ้ายบอกโตแล้ว แต่อยู่นาพู้น แต่เรื่องมันยังบ่ใหญ่เนาะ บัดนี้เงิน 400,000 ข่อยนี้ ให้ไปเอาตู้เชื่อมก็บ่ได้เลย เอายามาเสพเนาะ หลังจากนั้นใส่กับมือปุ๊บไปก็โยบลงบาด หน้าเหลืองเข้าบาดนี่ ผู้แม่ก็ตกใจ เพราะผู้แม่บาดนี่ ลาวยังบ่ฮู้หยังดอก แม่ลาวน่ะยังบ่ฮู้กฎหมายอิหยังดอกพี่น้องเนาะ ลาวยังบ่จักหยังดอก ข่อยบอกได้เลยว่าแต่ลาวแพงลูกนี่ การแพงลูกนี่ มันผิดบ่ บ่ผิด แต่แพงนี่ ข่อยบอกเลยว่า ลูกลาวนี่เสียคนก็ย้อนลาว ข่อยคิดว่านะ ที่ผ่านมานะ คือหนึ่ง การบอกสอนลาวก็บ่ได้มีการบอกสอนอิหยังดอก มีแต่ว่ายามอยากฮ้ายเลยลาวฮ้ายลาวด่า ลาวฮ้ายลาวด่าเอา ถือว่าเด็กน้อยก็บ่ติเขาดอก เขาเป็นจังซี่นะพี่น้อง แต่บัดนี้นี่ การที่ลาวแพงนี่ก็ เบิ่งแต่ลาวเว้าเว้นนี่นะพี่น้อง อันนี้มาเว้าสู่กันฟัง ก็หวังว่าลูกชายลาวสิเปลี่ยน เปลี่ยนได้ก็ดีใจเนาะ จั่งบ่ได้ถืกเพิ่นจับไปขัง ว่าซั่นซะ และหลังจากที่ว่าเพิ่นใส่กะลับมือปุ๊บ พี่น้อง เพิ่นก็โทรหาเจ้าโคตรใหญ่แล้วได้ ลุงคำ ลุงคำเพิ่นนั่นแหละเนาะ เพิ่นก็เว้ามาเบิดแล้วบาดนี้ ใสว่าจับแล้วสิมีคนตาย บ่เห็นมีไผตายเนาะ ในการหนึ่งเพิ่นเว้ามาอีก คือคันว่าลุงสิมานี่ก็สิเอาหมากกระทุนยิงลุง กับชายม้อย ลุงก็โทรมา ลุงว่าเป็นอะไร ลุงว่า มาพี้ลูก แม่ไปเข้าห้องน้ำก่อน หมอนี่ยังบ่นอนอยู่ หมอนี่ยังบ่นอน มา มา มาอยู่กับป้าพี้ มาไว้ แม่ไปเข้าห้องน้ำลูก แม่ไปเข้าห้องน้ำ แม่ไปห้องน้ำลูก เอาใหม่ นี่เดี๋ยวไผอ่ะนะ คือย่าก่อน แม่ไปห้องน้ำลูก แม่ไปห้องน้ำ ย่านแม่หนีปะ ย่านแม่หนีปะ เออ แพง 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 อ่ะ พี่น้อง เดี๋ยวโจ้ไว้ฮอดตอนนี้ก่อนเด้อ ตอนที่ว่า อันเพิ่นโทรลมกับลุงคำเพิ่นเนาะ มาต่อกันเนาะพี่น้อง มาฮอดตอนลุงคำเนาะพี่น้องเนาะ หลังจากนั้น ทาง ปกส เพิ่นก็โทรหาทางลุงคำ ให้ลุงคำนี่ออกมา ลาวผัดอยู่นา ลาวว่ายากกับอันเฮ็ดแนวใดก็เฮ็ดโลด ลาวว่า บ่แม่นว่าลาวปะ ลาวว่า ตอนเวลาบอกมันบ่ฟัง ลาวว่า มันบอกมันน่ะ มันบ่ฟัง ไปเอามา มันสิเอาหมากกระทุนพุ้นยิงข่อย ว่าซั่น มันสิตีสิฆ่าข่อยอีกพุ้นว่า ลาวก็เว้าหลายอย่าง เห็นน่ะบ่บาดนี้ ตัวที่ว่าลุงเว้าน่ะ ถืกบ่หรือผิด เพิ่นก็เหลืองเขาแล้วบาดนี้ ถืก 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 ย่านน่ะสั่นเขาแล้วบาดนี้ ผู้แม่ก็อยู่นอกบาดนี้ ผู้แม่ก็โทรใส่กับลูกสาวเพิ่นบาดนี้ กับนางแอมเพิ่นนั่นแหละพี่น้องเนาะ ย่านเอาลูกเพิ่นไป ผู้เอื้อยก็ย่านถืกเอาน้องไปบาดนี้ เพราะว่าเข้าสู่ขบวนการและกฎหมายและเพิ่นบ่ปล่อยแล้วบาดนี้ เพราะว่าบาดนี้คือบ้านเมืองเฮานี่มันก็มีความวุ่นวายเนาะพี่น้องเนาะ มันมีการขี้ลักงัดแงะ หลายๆ อันหลายๆ อย่างที่ผ่านมาบาดนี้ มันก็สิเข้าข่ายแล้วบาดนี้ บาดนี้มีคนแจ้งอยู่จุดใดจุดใดแน่ เพิ่นก็เว้ามา บางทีก็มันอาจสิเป็นเท่าอันนี้ก็มีบาดนี้ เอาได้บาดนี้ เรื่องราวมันเริ่มยุ่งยากขึ้นมาแล้วบาดนี้เนาะ ก็เพิ่นก็ประชุมกันเถิงเติบบาดนี้พี่น้องเนาะ ประชุมกันเถิงเติบ แต่เช้าจนห้วยบ่ายโมงเนาะ บ่ได้กินข้าว หลังจากนั้น บัดนี้นี่ เพิ่นก็ยังบ่ปล่อยเนาะ เพิ่นยังบ่ปล่อย และเพิ่นเอิ้นทางบ่าวเกตนี่เข้ามาถามบาดนี้ เข้ามาถามอีกเทื่อหนึ่ง ว่าเจ้าสิเอาจั่งใด ก็ยังปล่อยบ่ได้ เพราะว่าคันนอกจากว่าบ่าวเกตให้ปล่อย ยอมให้ปล่อย และจั่งปล่อย เพราะว่าลาวเป็นคู่กรณีเด้พี่น้อง ลักเอาของลาวไปเนาะ บัดนี้เนาะ หลังจากนั้นแม่ ก็คือสิบ่ให้ลูกเขยนี่เอาเรื่องเอาความหั้นแหละพี่น้องเอ้ยเนาะ อยากให้เลิกแล้วต่อกันไปหั้นแหละ ความหมายหั้นนะ เนาะ กะบัดนี้ข่อยมาคิดอีตนลาว บัดนี้บ่าวเกต เว้าบ่ได้ ไอบ่ดัง พี่น้องเอ้ย แฮงอีตนลาวเดี๋ยวนี้ หั้นแหละจั่งบ่อยากยึดรถไถมาคืน แฮงอีตนลาว ย้อนความตั้งใจของลาว แต่ลาวก็เสียใจ ลาวเว้านำข่อย ข่อยบ่ได้ถ่ายคลิป ลาวว่าเสียใจ รู้สึกเสียใจ เว้าหยังก็บ่ได้ ย้อนฮักเมีย ลาวว่า ความฮักเมีย ความฮักครอบครัวของเมีย ลาวว่า แต่กี้แต่แรกบ่ได้เฮ็ดนาก็ฝากเงินมาให้ ลาวว่า ลาวนั่งเว้า ลาวไห้นำนะพี่น้อง นั่งเว้าอยู่นอกยำแจข่อย มีเงินเท่าใดก็ฝากมาให้ แม่เฒ่าเก็บไว้ แม่เฒ่าก็ฮ้าย แม่เฒ่าด่า ลาวว่าอดเอา อยู่นำเมีย ลาวว่า อดเอา ว่าบางเทื่อดีขึ้น บ่มีงัว อยากเลี้ยงงัว ลาวก็ฝากเงินมาซื้อให้ ลาวว่า หลายอันหลายอย่างเนาะ ลาวว่า มาบัดสิ่งของที่ซื้อมาก็ตั้งใจ ลาวว่า ตั้งใจเพื่อสิเอามาสร้างสาอยู่เฮือน บ่ว่าสิเป็นพวกตู้เชื่อม พวกสว่านอิหยัง บัดนี้ว่าน้องชายบัดชังพี่อ้าย บัดลักเอาเครื่องลาวไปขาย ข้ออ้างเพิ่นน่ะ เพิ่นว่าเพิ่นชังพี่อ้ายเพิ่น ตะบิดน่ะพี่น้อง แล้วเพิ่นน่ะลักเอาเครื่องไปขาย เว้า เวลา ข้อยก็บ่เข้าใจได้ เวลาลูกชายลาวเว้าอิหยังที่ว่ามันผิดๆ ลาวก็หัวเฉย ผู้เป็นแม่นะพี่น้องเนาะ ถ้าลาวเบิ่งคลิปข่อยลาวอาจสิชังข่อย แต่ข่อยก็บ่ฮู้ดอก คือข่อยก็เฮ็ดดีที่สุดแล้วแหละพี่น้องเอ้ยเนาะ แต่จั่งสรุปกันพี่น้อง หลังจากนั้น ลาวก็ได้เข้าไปเฮ็ดบทบันทึกว่าลาวก็บ่เอาเรื่องเอาความ แต่ว่าลาวก็อยากให้ถามให้ อยากได้คืนนั่นแหละ ลาวว่า เรื่องเครื่องนะ แต่ว่าสิให้เอาเรื่องว่าให้ขังน้องชายหยังก็บ่เอาเรื่องดอก ซั่นลาวว่า ก็เลยว่ายอมความ แล้วก็ลาวก็บอกว่าอยากให้นำให้ทางผู้หลักผู้ใหญ่ในบ้านนี่แหละ ไปถามให้ ไปถามบ่อนเพิ่นเอาไปหั้น บัดนี้หลังจากนั้น หลังจากนั้นแหละ ลาวก็ว่าอโหสิกรรมให้เนาะ แม่เอาผู้แม่มาบาดนี้ ผู้แม่มาเว้ากันต่อหน้าอีกบาดนี้ ผู้แม่ก็เว้าไปตามเพลงลาว คือเห็นในคลิปมันแหละ คันลูกเขยบ่ยอมก็สิขายไร่ขายนามาใช้ มาซื้อให้ คันว่าลาวบ่ยอมอีหลี คันถึงขายไร่ขายนาก็ข้อยว่าแม่มะนาวนี่ต้องไล่ลาวหนีออก ได้ลาวหนี บ่ให้ลาวอยู่นำดอก คันลาวว่าบ่ยอมแล้ว แนวใดก็เอามาคืน ความลาวแพงลูกลาว ลาวย้านลูกลาวถืกขังคุก ลาวก็สิไปขายนามาใช้ ลาวว่า แต่ถามว่าถึงขั้นนั้นแหละ ลูกเขยนี่สิอยู่นำได้บ่ นี่แหละ เว้าบ่ได้ ไอบ่ดัง เพิ่นว่า ทั้งที่ผู้นี้เป็นคนหา คนสร้าง คนหาแนวมาใส่ให้ อีกคนบัดมีแต่ทำลาย ก็ยังพร้อมผู้ที่ทำลายอยู่ พี่น้องเอ้ยเนาะ บ่เข้าใจ ก็เลยว่า เว้าเถียงกันเฮิงเติบ บ่ที่แม่นเถียงนะ เว้าให้ลาวเข้าใจหั้นแหละ แล้วบัดนี้ทางป้องกัน ทางคณะเพิ่นว่า เจ้าสิเอาจั่งใดกับลูกเจ้า เนาะ แล้วว่ามาเว้ากันบัดนี้ สมมุติว่านี่เนาะ ปล่อยออกไป มันไปสร้างความเดือดร้อน หรือว่ามันไปขี้ลักงัดแงะของคนอื่นบัดนี้ บ่แม่นของในครอบครัว เจ้าสิเสียเงินหลายเด้ เจ้าสิมานั่งฮ้องขอ โอ้ย นั่งฮ้องไห้ บ่ให้จับลูกข่อย บ่ให้จับลูกข่อยนี่ก็บ่ได้เด้ เพิ่นว่า บัดนี้เจ้าสิเอาลูกเจ้าอยู่บ่ เจ้าสิเบิ่งลูกเต้าเจ้าอยู่บ่ ได้บ่ บอกสอนมันได้บ่ บ่ให้มันเฮ็ดแบบเก่า ก็บ่จัก ก็เว้า มันว่ามันสิเซา ลาวว่า มันว่ามันสิหย่า บัดนี้เพิ่นถาม เจ้าสิเอาแนวใด สิเอาลูกเจ้านี่ไปบ่ เอาไปฝากขังบ่ ປິ່ນປົວບໍ່ ຫຼືວ່າ ຊິປ່ອຍ ແລ້ວລາວກໍຕອບວ່າ ບໍ່ຈັກແຫຼະ ມັນວ່າມັນບໍ່ຢາກໄປ ພຸ້ນນະ ກ້ອງຫຼອນຈົນວ່າ ໂອ້ຍ ລາວວ່າ ກ້ອງຫຼອນຈົນວ່າ ໂອ້ຍ ລາວວ່າ ເນາະ ໂອ້ຍ ບໍ່ຈັກຄວາມເວົ້າແຫຼະ ຊະລາວວ່າ ถามบัดถามโจร เพิ่นว่าเนาะ ส่ำโจรแหละน่ะ ถามบัดถามโจร มันก็ตอบไปซั่นแล้ว ลาวว่า เว้าตรงๆ เพิ่นว่า เจ้าเว้าตรงๆ โลด ว่า แพงลูก เจ้าบ่อยากให้ลูก เอาลูกเจ้าไป เจ้าเว้าโลด ว่า ลุงคำลาวฮู้แล้ว ลาวจั่งบ่มานะพี่น้อง ว่าแม่มะนาวสิตอบจั่งซี้นะ ลาวจั่งบ่วนนั่น ญาติพี่น้องเขาจั่งบ่วนน่ะ ว่าซั่นซะ ลาวก็พ่อลาวเด้ หลังจากนั้นนะ กองหลอนก็หัวจน โอ้ย ว่า โอเค เพิ่นว่า เพิ่นก็ถามสองสามเทื่อ แต่เพิ่นเบิ่งสภาพนะ เพิ่นอยาก ทั้งคณะป้องกันกับนายบ้านนะ เพิ่นบ่อยากเอาไว้เลยแหละ เพิ่นอยากเอาไปแหละ มันบ่แม่นของธรรมดาแล้วว่ะ มีผู้ร่วมขบวนการอีกสองคน เพิ่นกำลังติดตามตัวตอนนี้นะ เนาะ สาม ถึงผู้รับซื้อ ถือว่าอยู่ยากเลยแหละพี่น้องเอ้ย และบัดนี้นี่ หลังจากตอบแบบนั้นนี่ ข้อยก็เลยยกเรื่องรถไถให้สู่ลาวฟัง ลาวก็ยังเว้าว่า นั่นนี่ ลาวเว้าว่า เอาให้แล้วอยากได้คืนเฮ็ดหยัง ซื้อก็ได้ว่าซื้อให้มะนาว ซื้อให้ลูกเขย คันว่าเขาสิเผาถิ่มก็เรื่องของเขาแล้วว่ะ เนอะ แบบนั้นก็เว้า ข้อยละงึดพี่น้องเอ้ย แบบนั้นลาวก็ยังเว้าว่า สมมุติว่าลูกเจ้าเผาสิจั่งใด เผาก็เผาแหละ เฮ็ดแนวใด สิให้ข้อยเฮ็ดแนวใดนะ คันว่ามันเผา แสดงว่ามันเป็นบ้า ลูกเฮานี่มันเป็นบ้า มันบ่ดีก็ต้องเอามันไปปัว เอามันไปขัง คันว่ามันพฤติกรรมมัน คันมันสิเผา ลาวบัดตอบง่ายๆ นะ ตอบแบบง่ายๆ ข้อยก็จนอึ้ง จนเสียความรู้สึกพู้นแหละพี่น้องเอ้ยเนาะ สำหรับคำตอบที่ลาวตอบข้อย ข้อยก็คิดว่าลาวเป็นผู้ใหญ่ผู้หนึ่งเนาะ ย้อนความอีตนสงสาร แต่ว่าหลักๆ ผู้ใหญ่นี่ข้อยก็บอกโลดดอกว่า เดี๋ยวนี้เพิ่นน่ะแฮงอีตนเนาะ เพิ่นอีตนบ่าวเกตกับมะนาว ถ้าบ่มีบ่าวเกตกับมะนาวน่ะ เพิ่นบ่ซ่อยหยังดอกเนาะ นับแต่รถ ทุกสิ่งทุกอย่างว่าข้อยเว้าซี้ซะ ทีแรกกับมะนาว ต่อมากับบ่าวเกต มีบ่าวเกตเพิ่นก็อีตน ย้อนเห็นความตั้งใจเนาะ ลาวสิเครียดสิฮ้ายอิหยังก็ ข้อยก็บ่ว่าหยังดอก เว้าให้ลาวเข้าใจเนาะ ถ้าคือลาวเว้านะ คันลูกชายลาวสิเผาสิทุบนะ ก็แล้วแต่ได้ซื้อให้เลย ให้ลาวคิดใหม่ได้พี่น้องเนาะ ข้อยสิเอาลูกลาวและเข้าคุก มันเป็นชื่อข้อยได้รถนะ ข้อยซื้อให้มะนาวเฮ็ดนาเนาะ กับบ่าวเกตเนาะ แต่ว่าคำตอบที่ได้จากลาวนี่ จนอึ้งพู้นแหละ จนเพิ่นลุกหนี หัวหน้าอัน ปกส เพิ่นจนลุกหนี เพิ่นแกล้งหัว ปล่อยก็ปล่อย เพิ่นว่า มันอยากเฮ็ดอะไรก็เฮ็ด ครอบครัวเขานะว่า มีแต่อย่าให้มีครั้งที่สอง คันมีครั้งที่สองนี่ อยู่ไสก็สินำเหยียบคอเอาแหละ เพิ่นว่า คันเฮ็ดอีก เพิ่นบ่ได้จ่ง บ่ได้ไว้อีก บ่ได้ว่าถามแม่ถามหยังอีกเนาะ เพิ่นมีบทบันทึกแล้วบาดนี้พี่น้อง หลังจากนั้น หลังจากถามปุ๊บ ถามเรื่องรถถอกรถไถแล้วปุ๊บ ก็คือข้อยเว้าแล้ว รถไถเพิ่นที่ว่าสิเอามาไว้นะ บ่แม่นว่าสิเอามาไว้แบบว่า ย้อนว่าหมอเตอนี่เฮ็ดแบบนี้ และแบบกวมรวม มันบ่แม่นกวมรวม ย้อนว่าเจ้าแม่มะนาวกับมะนาว ครอบครัวเจ้านี่เอาท้าวอันนี้บ่อยู่ และให้คณะป้องกันเพิ่น บ้านเพิ่นแก้ไขกับท้าวอันนี้ ท้าวเฮ็ดความผิดนี่ ลักของพี่อ้ายนี่ แก้ไขให้แล้วก่อน แล้วจั่งเอารถไถไปคืน คือแบบนี้นี่แก้ไขแล้วแล้วนี่ ตอนนี้เฮ็ดบทบันทึกนี่ เฮ็ดบทบันทึกคักแน่ เซ็นลายเซ็นพ่อบ้านอิหยังคักแน่ มีเขียนไว้คักแน่ หมอเตอเป็นคนเซ็น บัดนี้แปะโป้ลายมือ ถามสร้างความเดือดร้อนให้แก่ครอบครัวเนาะ หรือว่าอนาคตข้างหน้า สิเฮิงสิดนส่ำใดก็ตามเนาะ บ่มีกำหนดเนาะ ถ้าว่าสร้างความเดือดร้อนให้ครอบครัว หรือว่าให้ท้าวเกต หรือว่าไผก็ตาม ปึ๊บมาแจ้งนี่แม่นเพิ่นได้จัดการโลดเนาะ เพิ่นเอาใบตัวนั้นมาโลดได้พี่น้อง เพิ่นเอาใบตัวนั้นที่ว่าเฮ็ดบทบันทึกกันมื้อนี้เนาะ เฮ็ดคักแน่พี่น้อง เฮ็ดคักแน่ เฮ็ดบทบันทึกคักแน่ ก่อนสิปล่อยโตกะ ถามสร้างความเดือดร้อนให้แก่สังคมบ้านเมือง เพิ่นก็สามารถมีสิทธิ์จับได้อีก แฮงหนัก มีบทบันทึกอีกบาดนี้ มันบ่แม่นเทื่อหนึ่งเทื่อเดียวเด้ มันบ่แม่นเทื่อหนึ่งเทื่อเดียว ก็หลังจากนั้นก็ปล่อยบาดนี้พี่น้องเอ้ยเนาะ ปล่อยโต ปล่อยโตออก บัดแล้วบัดเห็นพี่อ้ายขี่รถมาหาข่อยอยู่เฮือนอีก มาเคาะประตู มายืมเงินอีก 500,000 ไปจ่ายค่าเอกสารบทบันทึกความผิด ของลูกชายโทนลาวเนาะ ทางบ่าวเกตก็มาย่อมือนบขอยืมอีกแน่ ก็บ่วิดข่อยอีกแล้ว บ่วิดบ่าวเกตคือเก่า มาขอยืม แล้วก็บ่วิดข่อยเนาะ แล้วข่อยเว้าซี้น่ะ มันถืกหรือผิด อยากเครียดอยากฮ้ายก็บ่ได้ว่าดอกพี่น้องเอ้ย อยากบอกบ่ให้ถ่ายคลิปเลยก็บ่ได้ว่า ข่อยก็บ่ได้เดือดร้อนหยังดอกเนาะ และข่อยก็เอาให้ยืมอีก 500,000 ก่อนสิออกเมือ คือบ่เห็นเก่งบาดนี้ สำหรับคือท้าวเต๋อนี่คือบ่เห็นเก่งคือเว้า คือบ่เห็นเก่งคือตอนว่าข่อยเตือน ข่อยกล่าวบอกเตือน คันสิมาจับ มาตอนเว็นเด้ มากลางคืนเด้ว่ะ ตอนเว็นนี่คันเห็นนี่ตายเด้ว่ะ เพิ่นสิสู้นะ ความหมายนะ มารถจากงูจงอาง งูเห่ารถ ส่ำงูปลาเขาเฮ็ด คดกดโจด เพิ่นเฮ็ด บ่ปากจักความ เรื่องเข้า เรื่องเข้า บาดนี้ เพิ่นบ่ได้เอาแอ้ เพิ่นก็สิเอาไปอีหลีแหล้วเว็นนี่ คันถืกบาดนี้นี่ คนละกรณีเด้อบาดนี้ ถ้าถืกไปลักของคนอื่นบาดนี้ หนึ่ง ต่อให้เจ้าย่อมือนบนั่งไห้บ่ให้เอาลูกข่อยไปแน่ เขาก็เอาไป นาเจ้าก็สิได้ขาย คันบ่มี ได้ขายแท้ มันต่างกับเฮ็ดใส่ครอบครัวตัวเองเด้อบาดนี้เนาะ แต่ก็ยังว่าพี่น้องเอ้ยเนาะ เอา ให้โอกาสอีกครั้ง ข้อยเชื่อว่าเป็นครั้งสุดท้ายแล้วบาดนี้เนาะ เป็นครั้งสุดท้าย เรื่องมาถึงขั้นกฎหมาย เรื่องมาถึงผู้ใหญ่แล้วบาดนี้ ก็สิหลาบสิจื่ออยู่แล้วว่า จนสั่นพู้นแหล้วพี่น้องเอ้ย จนเหลือง เหงื่อจะแตกออกพู้นแหละ ตอนไปถามกับตู้คำว่า โอ้ย ไปแฮงม่วนแหละ ได้สานติบข้าว เพิ่นว่า สานติบข้าว สานแห เพิ่นยังบ่พอเด้พี่น้อง ข้อยเห็นเด้ มื้อนี้ก็เห็นบ่ คนเก่งเรื่องเขาบาดนี้ บ่วิดแม่คือเก่า คันเก่ง คันอยากสูบบ่ อยากเสพอีหลีบ่ เฮ็ดแต่เฮ็ดมันถึงโลดเนาะพี่น้อง เก่งแล้วบ่ต้องเฮ็ดให้คนอื่นเดือดร้อน หาเอาเงิน หาเอา เฮ็ด อยากเฮ็ด บ่มีไผฮ้าย บ่ต้องไปลักของไผ หลังจากนั้นในบทบันทึกบาดนี้เนาะ เพิ่นนี่ต้องไปทำงานหาเงิน สมมุติว่าได้เดือน 3 ล้าน ก็เอามาใช้พี่อ้ายจนเบิด จำนวน 12 ล้านปลาย จำนวนเงินที่เพิ่นลักเครื่องแล้วนะ 12 ล้านปลายกีบเนาะ เพิ่นต้องหามาใช้ มันเป็นของลาวเด้ ลาวหามาโดยเหื่อแฮงลาวเนาะ เอา กะสิส่ำนี่แหละพี่น้อง คลิปตุสิตกะสิส่ำนี่แหละ อธิบายสู่ทุกคนฟังส่ำนี่แหละ บางทีบางเทื่อกะรู้สึกเสียความรู้สึกเด้ กับแม่ลาวว่าซั่นซะ กับคำเว้าของแม่ลาวนะ แต่บ่อยากถือสาเนาะ เสียความรู้สึกหลาย คำเว้าของลาวนะ ลาวบ่มีการศึกษาบ่ หรือว่าลาวตั้งเว้า เว้าแบบว่าบ่แคร์บ่สนหยังกับเฮาหั้นนะ แล้วกะลูกลาวเสียคน ลาวแพงลูกลาวนี่ คือลูกลาวเสียคนนี่บ่ได้แม่นย้อนไผพี่น้องเอ้ยเนาะ ให้ทุกคนคิดเอา คือย้อนลาวนี่ให้ท้าย คือแบบว่าแพงจนบ่จักสิ จักถูกจักผิดนะ ว่าง่ายๆซะ แต่ว่าโอกาสครั้งนี้อีกเทื่อหนึ่ง เบิ่งดูว่าสิจั่งใด แต่ในบทบันทึกว่าบ่ได้เว้าหยังหลายลายเด้บัดนี้ คันว่ามีข่าวบ่ดี ต่อให้บ่แม่นแม่ หรือว่าครอบครัวลาวแจ้งให้ คันว่าชาวบ้านชาวเมืองแจ้งไปลักของเขา หรือว่าจั่งใดนี่ เขาก็ เพิ่นบ่สนเด้ เพิ่นนำเอาแล้วเด้พี่น้องเอ้ย เนาะ ฮะ แต่ว่าเฮ็ดสุดส่ำนี้มื้อนี้พี่น้องเนาะ ย้อนความหวังดี ย้อนความหวังดีเนาะ ที่ว่าบ่อยากให้เดินทางผิดสำหรับท้าวเตอ คิดหวังว่าเพิ่นสิเปลี่ยนแปลงเนาะ ส่วนเรื่องรถไถ กะสิปะให้มะนาวกับผัวเฮ็ดนาเนาะ เฮ็ดนา พี่น้องเอ้ย ข้อยคิดไว้เด้ ถ้าว่ามะนาวกับบ่าวเกตนี่มีไร่มีนาของลาวนี่ต่างหากนี่ เรียกว่าเขาออกเฮือนออกซานนี่ก็ เจ้าว่าเขาสิอยู่ได้อยู่บ่จักพี่น้องเนาะ หรือว่าเขาสิเป็นส่วนโตอยู่เด้ ก็สมมุตินะ สมมุติข้อยผู้เดียวข้อย จินตนาการผู้เดียวข้อยเนาะ จะว่าเขาทำมาหากินต่าง อยู่ต่างกับแม่กับครอบครัวนะ ของน้องลาวนะ เอ้า สิว่าแนวใดก็ว่าเนาะ ข้อยก็เว้าตามความจริง เว้าตามเรื่องราวที่มันเกิดขึ้น ขอบใจคณะเพิ่น คณะนายบ้าน คณะป้องกัน เพิ่นเฮ็ดเวียกไวพี่น้อง คนชั่วเพิ่นบ่เอาไว้ ถ้าไผชั่วเนาะ ถ้าไผทำความผิดเพิ่นก็บ่ได้จ่ง เมี้ยนอย่างเดียวเพิ่นว่า ลุ้นติดตามตอนต่อไป บาดนี้พี่น้องเนาะ ติดตามตอนต่อไป สิได้จักมื้อเนาะ หวังว่าเพิ่นสิฮับโอกาส เพิ่นได้ฮับโอกาสแล้วเพิ่นสิเปลี่ยนแปลงเนาะ แต่ว่าทางผู้หลักผู้ใหญ่นี่เพิ่นอยากหวย หิ้วไปบ่อนมันดัดนิสัยพุ้นแหละ ดัดสันดานพุ้นแหละเนาะ แม่ว่าบ่กล้าให้เอาไปเด้ ย้านเขาตีลูก ย้านเป็นหั้นเป็นนี่ ในการตีนี่เนาะพี่น้อง ผู้ใดก็ตามเข้าคุกนี่ คันว่าหนึ่ง เฮาบ่ดื้อ สอง เฮาบ่มึนบ่ดื้อ บ่โหวกเหวกโวยวาย อยู่เหมาะๆแหมะๆ มันก็บ่มีไผตีเจ้าดอก ถ้าว่าลูกเจ้ามันมึน มันขวาง มันบ่ดี เขาก็ตี สองอย่างนี่แหละเนาะ ถ้าว่าบ่ดื้อ บ่มึน ฮู้จักความ เขาก็แพงก็ฮัก สังคมในคุกเนาะ เอ้า ลูกไผไผก็ฮักพี่น้องเอ้ยเนาะ แต่ฮักให้เป็นเด้อพี่น้องเด้อ ฝากไว้ให้คิดเนาะ เฮาก็ต้องเบิ่งลูกเฮาว่าลูกเฮานี่เป็นคนดีบ่ มันเป็นคนดีต่อบ้านเมืองบ่ ต่อประเทศชาติบ่ ต่อสังคมบ่ มันสร้างผลกระทบหยังบ่เนาะ ตุสิตก็บ่จักความสิว่า แต่ว่าสำหรับพ่อแม่ตุสิตนี่ ลาวบ่สนเด้ ลูกสี่คนนี่ ถ้าผิดคือผิด พี่น้องเนาะ ถ้าผิดนี่ ผิดแบบใดหนึ่ง ถ้าลูกสร้างความวุ่นวายให้เฮือน ให้บ้านเมือง ให้สังคมนี่ จิตใจลาวแข็งเด้ ลาวบอกแล้วแต่กฎหมายโลดเนาะ คันถ้าลูกบ่ผิดนี่ ลาวลุยโลดได้ สั่งลุยเต็มที่เนาะ เอา คลิปนี้ก็สิประมาณนี้พี่น้องเนาะ ขอบบุญขอบคุณ FC ทุกคนทุกท่านที่ติดตามรับชม ถือว่าแก้ไขประเด็นตัวนี้จบลงไป ต่อไปก็มีแต่สิไปติดตามการเฮ็ดเวียกของบ่าวเกตและก็มะนาวเนาะ เรื่องนี้อีตนพระเอกหลายพี่น้อง สงสารบ่าวเกตหลายเนาะ เป็นผู้ที่ถูกกระทำ เป็นผู้ที่ตั้งฮับอย่างเดียวเลย เว้าบ่ได้ ไอบ่ดังเนาะ มาอยู่นำเพิ่น ทุกข์ยาก เงินคำก็บ่มี เงินคำก็ให้เพิ่นเบิด คันหาได้ มาอยู่แบบบ่มีศักดิ์ศรี เว้าซั่นซะ ก้มหน้าก้มตาเฮ็ดเวียก มาเจอเรื่องแบบนี้อีก เบิดกำลังใจลาว เบิดกำลังใจ เมียก็ปานนั้น หากลาวฮู้อยู่แล้ว ลาวอาจสิฮู้ ลาวฮู้แต่ใดแล้วนิสัยเมียลาว แต่ว่าลาวอาจสิบ่ฮู้ครอบครัว อาจสิยังบ่เข้าใจครอบครัว ว่า สิเป็นจั่งซี้หั้นนะพี่น้อง แต่ทีแรกหั้นนะ ข้อยคิดว่าถ้าลาวฮู้ลาวบ่มาอยู่ดอกเนาะ ถ้าว่าลาวฮู้ว่าน้องชายก็สิเป็นแบบนี้ แม่ก็เป็นแบบนั้นหั้นนะ ขอเว้าตรงๆ เด้อเนาะ คนคือข้อย คันดีมาข้อยดีตอบโลดนะพี่น้อง คันร้ายมาแล้วข้อยสองเท่าโลดข้อยนะ เนาะ อ่ะ ประมาณนี้เด้อพี่น้องเด้อเนาะ สบายดีทุกคนทุกท่าน ขอให้นอนหลับฝันดีเด้อ คลิปนี้ก็ถ้าเบิ่งมื้ออื่นเช้าพุ้นแหละ สิเอาลงให้เบิ่งเนาะ มันดึกแหละพี่น้อง สบายดี บ๊ายบาย